지금은 토요일 밤 12시입니다. 방 친구들은 서울에 갔고 저는 혼자 남아서 일기를 쓰고 있습니다. 그런데 지금 밖에 눈이 많이 내리고 있습니다. 제가 한국에 온 지도 벌써 2년이 됐습니다. 그런데 이렇게 눈이 많이 오는 것을 처음 봅니다. 눈이 내리는 밤의 경치가 얼마나 환상적인지 모릅니다. 눈이 내리는 것을 보니까 고향에 있는 친구들 생각이 많이 납니다. 고향에서 겨울이 되면 친구들하고 스키장에 자주 갔습니다. 하지만 한국에 온 후에는 스키장에 한 번도 못 갔습니다. 한국 생활이 정말 눈코 뜰 수 없이 바쁘기 때문입니다. 다음 주에는 바쁜 일이 끝나자마자 스키장에 꼭 가려고 합니다. 지금은 토요일 밤 12시입니다. 방 친구들은 서울에 갔고 저는 혼자 남아서 일기를 쓰고 있습니다. 그런데 지금 밖에 눈이 많이 내리고 있습니다. 제가 한국에 온 지도 벌써 2년이 됐습니다. 그런데 이렇게 눈이 많이 오는 것을 처음 봅니다. 눈이 내리는 밤의 경치가 얼마나 환상적인지 모릅니다. 눈이 내리는 것을 보니까 고향에 있는 친구들 생각이 많이 납니다. 고향에서 겨울이 되면 친구들하고 스키장에 자주 갔습니다. 하지만 한국에 온 후에는 스키장에 한 번도 못 갔습니다. 한국 생활이 정말 눈코 뜰 수 없이 바쁘기 때문입니다. 다음 주에는 바쁜 일이 끝나자마자 스키장에 꼭 가려고 합니다. 지금은 토요일 밤 12시입니다. 방 친구들은 서울에 갔고 저는 혼자 남아서 일기를 쓰고 있습니다. 그런데 지금 밖에 눈이 많이 내리고 있습니다. 제가 한국에 온 지도 벌써 2년이 됐습니다. 그런데 이렇게 눈이 많이 오는 것을 처음 봅니다. 눈이 내리는 밤의 경치가 얼마나 환상적인지 모릅니다. 눈이 내리는 것을 보니까 고향에 있는 친구들 생각이 많이 납니다. 고향에서 겨울이 되면 친구들하고 스키장에 자주 갔습니다. 하지만 한국에 온 후에는 스키장에 한 번도 못 갔습니다. 한국 생활이 정말 눈코 뜰 수 없이 바쁘기 때문입니다. 다음 주에는 바쁜 일이 끝나자마자 스키장에 꼭 가려고 합니다.